연습 열심히 했습니다 지나가도 무거운 매일 아침엔 가만히 더 약간의 기침이 멈출 생각을 안 문다 축축한 이불을 캔다 비겁대는 문을 열고 밖에 나가본다 아직 털 캔 하늘이 너무 가까워 숨 쉬기가 쉽지 않다 수만 번 본 것만 같아 어지러워 쓰러질 정도로 익숙하기만 하다 남은 것도 없이 텅 빈 나를 잠근다 싸구려 커피를 마신다 미지근해졌다니 속이 쓰려운다 눅눅한 비닐장판에 발가락이 적하고 달라붙였다가 떨어진다 몇 년 전 세술대에 모여있는 울마냥 그냥 완전히 썩어가지고 그럼 뭐 감각이 없어 비가 내리면 처마 밑에서 쭈그리고 앉아서 아니 그냥 가만히 보다 보면은 이거 뭔가 아니냐 싶어 비가 불쳐도 희금으로 죽쭉한 저게 하늘이라고 머리비를 지겹고 있는 건지 저거 뭔가 하늘이라고 하기에는 머리가 너무 낮게 머리카락에 거의 낮게 조금만 뛰어도 정수리를 퐁 하고 지을 것 같은데 벽장 속 제습제는 벌써 꽉 차 있으나마나 목이 따라잡다 번짓 비가 묻은 거울을 볼 때마다 오 약간 놀라 제멋대로 구부러진 칫솔 같다 이빨을 닦아보면은 잇몸에 피가 나게 닦다가 방추해 치석은 빠져나올 줄을 몰라 언제 땄는지도 모르는 미지근한 콜라가 담긴 캔을 입에 가져가 한 모금 아우 벌써 담배 꽁 좋아 이제는 장판이 난지 내가 장판인지도 몰라 해가 뜨기도 전해지는 이런 상황은 뭔가요? 싸구려 커피를 마신다 미지근에 적자 미속이 있으려 온다 눅눅한 비닐 장판에 빨빨이 저 달라붙었다 떨어진다 이제는 아무렇지 않아 한 마리쯤 술 지나가도 무거운 매일 아침엔 다만 그저 약간의 기침이 멈출 생각을 안는다 수청에 오는다 인산들에게